ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ మ్యాజికల్ వరల్డ్. సో ఇప్పుడు మ్యాజిక్ చూసేద్దాం. ఈ రెండు బ్యాంక్స్ అనమాట. ఈ బ్యాంక్ని దొంగతనం చేయడానికే నలుగురు దొంగలు వస్తారనమాట. ఈ నలుగురు దొంగలు ఏలన్నమాట, 4 ఏళ్ళు. సో ఈ ఇద్దరేమో ఈ బ్యాంకుని దొంగతనం చేస్తారు, ఈ ఇద్దరేమో ఈ బ్యాంకుని దొంగతనం చేస్తారు. సో వీళ్ళంతా డబ్బులు తీసుకొని బయటకు వస్తారనమాట. మళ్ళీ సో బయటికి వచ్చే లోపే పోలీసు వాళ్ళు వస్తారనమాట. ఇప్పుడు ఈ నలుగురు ఫస్ట్ ఒక ఇంట్లోకి దూరి అందరు వేరే వేరే దగ్గరికి వెళ్ళిపోతారనమాట. ఒకడేమో ఇక్కడ, ఇంకొకడు ఇక్కడ, ఇంకొకడు కింద ఫ్లోర్లో, ఇంకొకడు ఇక్కడ. అయితే ఇప్పుడు ఈ పోలీసు వాళ్ళు వచ్చి అడుగుతారనమాట, మీ నలుగురు దొంగలు ఒకటేసారి బయటికి రావాలి, మీ శిక్షను తక్కువ చేస్తా అంటే. అయితే అప్పుడు మ్యాజిక్ జరుగుతుంది. 1 2 3 4. సో వీళ్ళు నలుగురు ఒకటే దగ్గర ఉంటారు. వీళ్ళే తెలివైన దొంగలు అనమాట. సో ఇదన్నమాట మ్యాజిక్. థ్యాంక్స్ ఫర్ వాచింగ్. సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.